ও বা মতই ভাই। অফ যাও, অফ যাও। অউ যেন মতই ভাই কইরায়, ই নাম কিতা যায়নি? আমি অইলাম গিয়া 1,18,001টা সিলেট প্রেসিডেন্ট। ও বা, অফ যাও তুমি। তুমি অতটার প্রেসিডেন্ট অওয়ার বাদেও তুমারে কেউ ডরায় না। 1 টেকা চান্দা লইতাম পারি না গাঁও থাকি। গাঁও গ্রামে চান্দা বান্দা না রে বা। বড় অঙ্কে ভাই একটা দিমনে তুমারে, সবর করো। হাছা কইরায় নি? How are you? كيف حالك? দুইও ভাষা প্রয়োগ করলাম। Nice to কাইস to পাইস, attention please. 1,18,001টা সিলেট প্রেসিডেন্ট মতই শাহ। হুনো, তুমরা দুইওগুরে কই একটা কথা। একজন মুসলমানর আরকজন মুসলমানর লগে যখন দেখা অয়, তখন পয়লাউ দিতো সালাম, আসসালামু আলাইকুম। ও হো হো হো, ওয়ালাইকুম আসসালাম। ভুল অইগেছে রে বা মনাই ভাই। অউ তো আরো একটা ভুল করলা। আমার নাম খালি মনাই মিয়া নায়, আমার নাম অইছে গিয়া মনাই মিয়া উরফে মুরসালিন। আমার কফিলে সৌদির শেখে খুশি অইয়া আমার নামর পিছে দিয়া দিছইন মুরসালিন। তাইন উঠি আমারে মনাই মিয়া নামে ডাকইন না, তাইন উঠি অখন মুরসালিন, মুরসালিন কইয়া ডাকইন, বুঝছো? না রে বা, মনাই মিয়া নামটাও সুন্দর আছলো। এ বেটা, বেশি মাতিস না। তোর যে এক নাম, ই নাম হুনিয়াও আর ভালা লাগের না, বুঝছস নি? আমি কইলাম তোর নামটা পাল্টাইলা, সুন্দর একটা আরবি নাম রাখ, মুসলমানি একটা নাম রাখ, নামর মাঝে অনেক বরকত আছে, অনেক কিছু আছে, বুঝছো? ওহো, মনাই মিয়া নামটা পাল্টাইলিছইন নি? মা বাপে বড় শখ করি আকিকা কইরা রে বা নামটা রাখছইন, নামটা ধরি রাখতা আছলায়। না, হি ঠিক আছে। মা বাপে মায়া করিয়া, হুয়াক করিয়া, আকিকা করিয়া, ছোট থাকতে আমার নাম রাখছইন মনাই মিয়া। তবে আমার যে কফিল সৌদির শেখ, তাইন আমার নাম রাখছইন হুয়াক করিয়া মুরসালিন। তাইনও কিন্তুক নানি চাইরটা দুম্বা কাটিয়া মানুষ খাওয়াইয়া মুরসালিন আমারে নামটা দিছইন। তবে হে, আমরা মুসলমানর সন্তান, আমরা আমরার বাইচ্চাইন্তর যখন নাম রাখমু, তখন আমরা দেখতাম ই নামর অর্থ কিতা, ই নামে কিতা বুঝায়, ই নাম আমরা মুসলমানির খাতাত আছে নি, ই নাম রাখলে আমরা মুসলমানি যায় নি, আমরা দেখিয়া হুনিয়া বুঝিয়া নামটা রাখতাম। হে, ঠিক আছে, আমার মনাই মিয়াও নাম আছে, মনাই মিয়া অখন ফালাই দিছি না, বুঝছো নি? কিন্তু দুইটা নাম চলের বর্তমান। অইছে রে বা সোনা, অত মাত না। আগর খাইছলত থাকি না তিন ডাবল বেশি মাতো। আইও, যাইগি গিয়া দেখিয়া আইও, ওই। হায় রে হায়, যাইবে নে উড়াতাড়া। উড়াতাড়া করে কে? শয়তানে। আর ধীরে ধীরে কাম করে রহমানে, ঠিক আছে? ঠিক আছে। অখান অফতা। ওবা, তুমার নামটা কিতা আছিল ও ভুলি গেলাম। আমার নাম অইলো গিয়া 1,18,001টা সিলেট প্রেসিডেন্ট মতই শাহ। তুমার ই নাম যায় না, ই নাম যায়ও না একবার। তুমার নাম কিতা রে বউ? ফাহাদ। ফাহাদ, ই নাম ঠিক আছে মোটামুটি। যায়, যায়। ই নাম ঠিক আছে, কিন্তু তুমার ই যে নাম, ই নামটা পাল্টাইলা। বেজান না। না বা, ই নাম মিটাইমু কিলা, হ্যাঁ? আমার মা বাপ, দাদা দাদি, চাচা চাচি, নানা নানি, সবে মিল্লা মিটিং বইছইন। বওয়ার পরে মোর নাম ইটা দিছইন, মতই শাহ, বুঝছইন নি? আর সিলেট অকলতর প্রেসিডেন্ট অওয়ার পরে ইটা নাম মুই দিলাইছি, সিলেট প্রেসিডেন্ট, ইটা লাগাইছি আমি নিজে নিজে। আরে ভাই, ইতা ফালতু মাত বন্ধ করো, আর ফালতু নাম বাদ দেও, বুঝছো? আইজকে থাকি আমি মুরসালিনে তুমার নাম দিলাম মুজাহিদ। মুজাহিদ মানে কিতা জানো নি? মুজাহিদ নামর অর্থ অইলো কি জিহাদকারী, বুঝছো? ইসলামিক নাম, অউ নাম তুমার থাকউক, আর ইতা মতই বতই না। অত ওজনদারি নাম যে দিলা তার বেটা, ইতা জারতো পারবো নি? জারতো পারবো, জারতো পারবো। হুনো, আইজকে থাকি তুমি পাঁচ ওয়াক্ত নিয়ত করিলা নমাজ পড়বায়, আর তুমার নাম থাকলো মুজাহিদ। মুজাহিদ। আর তুমার এনু দিলাম আলামিন তুমার নাম, তুমার এমন এক নাম আন্দু মিয়া, ই নামর অর্থ কিতা? মিনিং আলামিন কিতা? নামর অর্থ নানি বড় বাড়ি, ইতা আমি পারতাম না, রায়বাড়ি যখন যাইগি নানি হাছাই মিছাই মাতা লাগে। আমি অইলাম আন্দু মিয়া কাঠবিড়ালির মতো, খালি মানষে গাছো দেখে আর বিনোদন লয়, কিন্তু ধরতে পারে না, বুঝছো নি? আমি অতু। ও মতই ভাই, মুরসালিন ভাইয়ে ঠিক নামউ রাখছইন, ই তুমার লগে মতই যায় নি? মুজাহিদ, কত সুন্দর নাম, সংগ্রামকারী। যা রে বো, আমার মা বাপে সুন্দর নামউ রাখছইন, ফাহাদ, মানে অইলো গি সাহসী, চিতাবাঘ। ঠিক আছে, তুমার কথা ফালাইবার মতন নায়, নামর লগে মিলাইয়া অনেক কাজ করা লাগে। কিন্তু আমার সিলেট অকলতে যখন গুসা করলে, তারার প্রেসিডেন্ট তো আমি মতই হিসাবে তারা চিনে, যেতে ই নাম যাইবো, তারা তো গুসা করতো পারে, বুঝছো নি? সিলটা লইয়া আমি চিন্তা করি। ইতা সিল টিল বাদ দেও রে বা, ইতা পাগলামি মাত বন্ধ করো, বুঝছো? তুমার নাম আইজকে থাকি অইলো গিয়া মুজাহিদ, বুঝছো? আমি তুমার নাম মুজাহিদ রাখার লাগি তুমারে একটা সৌদি আরবর খেজুর। খেজুর খাওয়াইরাম। খেজুর। ধরো খাও, বিসমিল্লাহ কইয়া খাও। বিসমিল্লাহ। আর নিয়ত করো পাঁচ ওয়াক্ত নমাজ পড়বায়। আর তুমার নাম সুন্দর নাম, অতার লাগি একটা খেজুর দিলাম তুমারে। বিসমিল্লাহ। আমি নিজেও একটা খাই। আমার একটা দুঃখ। তা সৌদি আরবি একটা খেজুর। খাইয়া আর তো খেজুর। খাও, খাও। আর দেওয়া যাইতো না তুমার। আতর তো আনছি না। আছে, আছে, আছে। উবাও। খাইলো কা। দিতাম কি নি? আড়াও তে। আতর এদের মাইকিয়া দাও, আনছি মনে হইছে। ওই দেখো, ইয়া। তা সৌদি আরবর আতর। জি, জি। সারা গাঁও লইলা গেরানে। বাহ, ও লাগে আটবার দিলাম তুমারে। আহ, সুবহানাল্লাহ, সুবহানাল্লাহ। কোন ভাই যাই হোক, এটা বাদ দে, যাই হোক। নাইস টু, কাইস টু, ও, তুমার নাম কিতা? মুজাহিদ। মুজাহিদ। নাইস টু, কাইস টু, পাইস, অ্যাটেনশন প্লিজ, করলে কোনো ভুল ক্ষমা করে দেবেন। চলে। যাও, আল্লাহ ভরসা, আসসালামু আলাইকুম। আচ্ছা। যাও, যাও, যাও। খুব ভালা কাম কররা, খুব ভালা কাম কররা। চালাইয়া যাউক্কা, সবর নাম সালাম কইতে। আসসালামু আলাইকুম। ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কইরাম ভাইসাব, ইতা 14 বাদ দিয়া কইন্যা দেখা যায়গি? হ্যাঁ? কইন্যা দেখা যায়গি? হুনো এখান কথা। কও চাইন। আমি দেশো আইছি না বিয়ার প্ল্যান লইয়া। আমি আইছি দেশর মানষরে দেখমু, মাত কথা মাতিমু, এলাকা দেখমু, দেশ দেখমু, এর বাদে আবার যাইমু সৌদি আরব। এর বাদে সৌদির থাকি আমি দেশো আইমু, আই এর বাদে বিয়া করার চিন্তাধারা করমু। আচ্ছা, আমারে অখানতা ক চাইন, তোর নাম আন্দু মিয়া পাল্টাইবে নি? আমার নাম আন্দু মিয়া পাল্টাইলাই না নি? তুমি যে নাম দিছো আলামিন, ই নামে আমারে হকলে চিনতো নায়। হকলে আন্দু মিয়া রাইবার তুই কইবা আলামিন কিগু? চিনতো না, না নি? না, চিনতো না। নাম পাল্টাইতে না? না, পাল্টাইতাম না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম, মানে ইতা বালাল হুদা, আমি এই আপনার পিছে পিছে। মা বাপে তো নামটা বুঝিয়া রাখতা। তে তো অনে আরো কটা নাম দেওয়া লাগে না। আরে, এই ফুরুত, এই ফুরুত, কাম, কাম, কাম। কাম, কাম কইলে কাম আইতো না, আমার নাম ফুরুত নায়, আমার নাম পাল্টি গেছে, ইসলাম উদ্দিন। কিতা কইলে রে ফুরুত? নাম পাল্টি গেছে, কে পাল্টাইলো? কে আর পাল্টাইতো? অউ যে আমরার সৌদি আরব থাকি আইছইন মনাই ভাই। হায় রে ফুরুত রে, সর্বনাশ করিলছস। তার নাম মনাই কইস না, তার নাম মুরসালিন। ও, ভুল অই গেছে ভাই, আমারে ফুরুত কইও না, আমারে আব্দুল্লাহ ডাকিও। আও, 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 এই, তোর নামও পাল্টাইয়া দিলাইছইন নি মনাই ভাই? ও, তাইনর নাম তো অইলো মুরসালিন, মোর নামও পাল্টাইয়া দিলাইছইন। মোর নাম দিছইন কিতা জানো নি? মুজাহিদ। মুজাহিদ? আচ্ছা, আপনার নাম পাল্টাইলা না? না, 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 আমার নাম আসলে মা বাপে খুব অর্থপূর্ণ একটা নাম রাখছইন, এর লাগি আমার নাম পাল্টানি লাগছে না। ফাহাদ, খুব সুন্দর একটা নাম। ফাহাদর অর্থ কিতা জানোস নি? ফাহাদ অর্থ সাহসী, চিতাবাঘ। না রে বো, তুমারে দেখতেউ লাগের। ওরে ফুরুচ্চান, হুন, তার নামের অর্থ, মানে ফাহাদ নামের অর্থ আর মুজাহিদ নামের অর্থ সমান সমান, করো না এ নামকে অপমান। মুজাহিদ ভাই, বুঝছি, বেটা তো সৌদি আরব থাকি আইছইন, এর লাগি সবর ইসলামিক নাম নিছইন। কিন্তু আমার এখান মাথায় কুলায় না, আগর খাইছলত তো বেটার গেল না, খালিউ আগর লাখান চেলেং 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 করে। আচ্ছা, আমি বুঝলাম, সৌদি আরব গেলে তো মানষে যুন মরুভূমির মাঝে কাম করে, খাজুর পাড়ে, বকরির ঘাস কাটিয়া দেয়, মানুষ কালা অয়, বেটা দেখি ফকফকা সুন্দর অইলো, বিষয়টা তো আমিও বুঝলাম না। ও বে মূর্খ মানব, কিতা বুঝো আর কিতা মাতো? বেটা কিতা উট আর ছাগল রাখার লাগি সৌদি আরব গেছে নি? বেটা এসির তলে আছিল, এসির তলে কাম করছে। আর ইতা কালা চেহারা বুঝছো নি, তুমার লগে যায়, বেটার লগে যায় না। না রে বা ভাই, তুমার কথায় আমি বড় কষ্ট পাইলাম, তুমি আমারে অপমান করলা। আরে অপমান নায়, অপমান নায়। ও ভাই হুনো, তুমার যে নাম দিছইন আব্দুল্লাহ, খুব সুন্দর নাম। এক কাম করো, অউ নাম লইয়া তুমি গাঁওত আটো, যাও। Nice to meet you, Titu ভাই, মিটু। ওরে, হ্যাঁ, হ্যাঁ, মুই তো ভুলি গেলাম, মোর নাম কিতা দিছি? মুজাহিদ। মুজাহিদ। মুজাহিদর অর্থ অইলো কিতা? সংগ্রামকারী, জিহাদকারী। সংগ্রামকারী, জিহাদকারী। হ্যাঁ। যায়, আমার যে বডি, ই যে থনাই, থনাইর লগে মনাইয়ে যে নাম দিছে, থনাইর লগে যায় মনাইর নাম। হ্যাঁ। তো এক কাজ করি আমরা। আটো। চলো। আমি তো আছলাম না রে চালাক, তুই চালাক বানাইলি। ওই স্যার, ভাইসাব হুনুক্কা তে? ও বিদেশি ভাইসাব। কেন হুনুক্কা? কিতা, আর কিতা হুনাইতায় তুমি? আমি যাইগি ও ভাই। না, অইতো না, না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখি চাইন বা, তুমার নাম কিতা বা? ফুরুত। হায় রে হায়, হায় রে হায়। কুনু মুসলমানর বাইচ্চাইন্তর ইতা নামও থাকে না, বুঝছো? তুমি খুব ভালা একটা ফুয়া। আমারে পয়লা দেখিয়াউ সালাম দিলাইছো। আল্লায় তুমারে ভালা করউক। কিন্তু কথার লগর কথা অইলো গি, তুমার ই যে নাম, ই নামটা পাল্টাইলতই। কেনে? দূর রে ভাই, কেনে খান বাদ দে, কো নাম পাল্টাইলিমু, আমার আতো আবার সময় নাই। তুমার আতো সময় নাই, তো আমি কিতা করতাম? কাহিনী আছে, কাহিনী আছে। হে আমারে লইয়া কইনা দেখাত যাইতো, বুঝছো? ওই, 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 তে ভাইসাব মনে রাজি অইছইন, তাই কো যাইগি? কিওর রাজি? আমি তো কইলাম তুমারে আগেউ, পয়লাউ, যে আমি অখন বিয়া শাদি করতাম নায়, আমি অখন সৌদি আরব যাইমু, এর বাদে দেশো আইমু, এর বাদে বিয়ার চিন্তাধারা করমু, বুঝছো? আমার কইতে গেলে অখনো বিয়ারও বয়স অইছে। বয়সে সাবাল বাইচ্চা রইছো। কই কফিলো ফুরি আছে নি দেশো? হ্যাঁ? কফিলো ফুরি না? ও গেলায় আরো খান কথা। কফিলর ফুরিয়ে আমারে খুব মায়া করে, আমিও খুব মায়া করি। তবে হ্যাঁ, আমি তারে বিয়া করতাম নায়। বিয়া করতায় নায়? আমার লগর এক রাইবার সিরাজউদ্দিন, বেটাও সৌদিত আছে, হনো রাইবারি করে, বুঝছো নি? তার লগে তুমার পাত্তা লাগাই দিমু না, আর বেটায় না তুমার নানি ডাইরেক্ট কফিলর লগে দিলাইবা আন্ডারস্ট্যান্ডিং করাই, আর কফিলর ফুরি তুমি অদেশে বিয়া করিলিবায়, ভালা এক সম্মান পাইবায় ই দেশে, বুঝছো নি? ই দেশে তুমার বিয়া নাই। ও ভাইসাব, অত বেচা নিতাম নায়, আমি গুয়াপাড়াত যাইতাম, মাইনষে বার্তা চাইয়াম। আচ্ছা, হুনিয়া যাও তো, হুনিয়া যাও, হুনিয়া যাও, কইরাম, তুমার অউ নামটা পাল্টাইলাই আমি। আচ্ছা, ও ভাইসাব, আমি একটা জিনিস বুঝলাম না। কিতা? সৌদি আরব মানুষ থাকলে, উট রাখলে, বকরির ঘাস কাটলে কালা অয়। আপনে দেখি কালা অইলা না, ফকফকা সুন্দর। হ্যাঁ, আমি পকপকা সুন্দর অইতাম না, তে তুমি সুন্দর অইতায় নি মিয়া? আমি তো ইতা কাম করতাম না। আমি মরুভূমির মাঝে আনি তুমার দুম্বাও রাখতাম না, উটও রাখতাম না। আমি তো নানি অইছে গিয়া কিতা জানো নি, রহিমারে লইয়া চক্কর দিতাম। বাবা, বস, রহিমা কে? রহিমা অইলা গিয়া আমার যে কফিল, আমার কফিলর অইছইন গিয়া ছোট বউ। সুবহানাল্লাহ। তানরে লইয়া, বুঝছো নি, আমি গাড়ি দিয়া যাইতাম বাসাত, আবার বাসাত আইতাম, গাড়ি চালাইতাম, বুঝছো? বুঝছি, বুঝছি। ওবা, তুমার ইতা নানি যে নাম কইছো, কিতা নাম কইছলায়? ফুরুত। ফুরুত। অউ যে তুমার নাম কইলা ফুরুত, ই নাম ইসলামিক নাম নায়, বুঝছো? একটা মুসলমানর সন্তানর সুন্দর একটা ইসলামিক নাম থাকতে অইবো। তুমার ইতা ফুরুত ফারুত বাদ দেও, আজকে থাকি তুমার নাম আমি দিলাম আব্দুল্লাহ। ভাইসাব, কোন আব্দুল্লাহ নামর অর্থটা কিতা? আব্দুল্লাহ নামর অর্থ অইলো গিয়া আল্লাহর অনুসারী। বুঝছি, বুঝছি। তুমার নাম আজকে থাকি আব্দুল্লাহ। ধরো খেজুর একটা খাও, খাও। আর তুমারে যেন কেউ যদি ডাকইন আর ফুরুত কইয়া তুমি জুয়াব দিবা না, ঠিক আছে? জি, জি, জি। তুলিয়া দেও, সাবর অখান তুলিয়া দেও। সাবর অখান তুলিয়া দেও। জি। তুলিয়া দেও। তুমার নাম তা বিদেশ লাগে আব্দুল্লাহ। সবসময়। ধরো, খেজুর একটা খাও। বিসমিল্লাহির রহমানির রহিম। তুমার নাম আজকে থাকি কিতা? আব্দুল্লাহ। তুমার নাম অইলো গিয়া আজকে থাকি আব্দুল্লাহ। আর কেউ যদি ফুরুত কইয়া ডাক দে, তুমি জুয়াব দিবায় না, চাইবায় না, ঠিক আছে? জি আচ্ছা, তে আমি যাই গিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এটা আর গুয়ার গাছ যাইস না আব্দুল্লাহ, এমনে আমরা কার বাড়ি কোটা না, খালা শিখছি আবার নাই। তুমি যাও গি, কই যাইতায়? আমি যাইরাম। যাইরা কিনি? যাই। বালা বন্ধু, থাকিয়া এখন ফুর বন্ধু, ও দেশে বিয়া করে তুমি সৌদি দিয়া কাফাল।